بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاتهอัลฮัมดุลิลลาห์ ថ្ងៃនេះ លន់សុំ លើក យក ហុគម ដែល និយាយ អំពី ការ ហ្សាកាត់ គ្រឿង អលង្ការ ដែល យើង ឃើញ ថា សំណួរ កើត មាន ច្រើន តើ តើ នឹង បញ្ហា ការ ហ្សាកាត់ គ្រឿង អលង្ការ នេះ ក៏ ប៉ុន្តែ វា មិន មែន ជា រឿង ថ្មី សម្រាប់ មួយ តក ដែល ថា មិន ធ្លាប់ ទួន ទួន យើង បក ស្រាយ ទេ គឺ មាន ច្រើន ដង ទៅ ហើយ ប៉ុន្តែ ជា ការ ដាស់ តឿន រំលឹក នៅ ក្នុង ការ រំលឹក ឡើង វិញ អំពី មាសាឡាហ៍ មួយ ចំនួន មាន ន័យ ថា អាច ជា ប្រយោជន៍ សម្រាប់ យើង ក្នុង ការ ចងចាំ កាន់ តែ ច្រើន តើ ទៅ នឹង បញ្ហា នេះ ក៏ ឧលាមា បាន លើក ឡើង នៅ ការ ចំណុច ខ្លះ ឯកភាព គ្នា ចំណុច ខ្លះ មាន ការ ខីឡាប់ គ្នា មាន ន័យ ថា មាន ទស្សនៈ ខ្វែង គ្នា មួយ ថា បាន មួយ ថា មិន បាន អញ្ចឹង ណា ចឹង លើក ចំណុច ដែលទី1គឺឧលាមាឯកភាពគ្នាថាតើតើនឹងឯកភាពគ្នានេះគឺគ្មានមានន័យថាมันមានណាមួយជំទាស់ទេគឺគាត់ឯកភាពគ្នាថាចាំបាច់ហ្សាកាត់មាសនិងប្រាក់ប្រសិនបើមាសនិងប្រាក់នោះគឺវាជារបស់ដែលសល់ជារបស់ដែលសល់ពីការប្រើប្រាស់អញ្ចឹងមានន័យថាដោយដែលយើងធ្លាប់បានដឹងមកហើយថាមាសនិងប្រាក់នេះគឺជាតម្លៃឬក៏ជាគេហៅថាលោហៈធាតុមួយដែលគេឲ្យតម្លៃវាអញ្ចឹងមានន័យថាកាលណាយើងបានឬក៏យើងមានសម្បត្តិណាដែលមានតម្លៃស្មើនឹងមាសប្រាក់ឬក៏ជាមាសប្រាក់ផ្ទាល់តែម្ដងហើយសល់រហូតដល់ថាលើសពីសេចក្តីត្រូវការនោះណាអញ្ចឹងអល់ឡោះហ៊ូសុបហានតាឡាបានកំណត់ឲ្យយើងនឹងគឺត្រូវហូតហ្សាកាត់ដើម្បីជាការចែករំលែកដល់អ្នកដែលខ្វះខាតអញ្ចឹងប្រសិនបើមាសនិងប្រាក់គឺឯកភាពគ្នាថាត្រូវតែជាប់ហ្សាកាត់ប្រសិនបើគ្រប់លក្ខខណ្ឌរបស់វាប៉ុន្តែបើសិនជាមាសនិងប្រាក់នឹងដដែលប៉ុន្តែយើងយកមកធ្វើគ្រឿងអលង្ការសម្រាប់ជាការលម្អខ្លួនប្រាណជាពិសេសគឺខាងមីមីធ្វើកងដៃទៅធ្វើកវិលធ្វើអីទៅដើម្បីលម្អខ្លួនសម្រាប់គ្រួសាររបស់គាត់ថាតើវាជាប់ហ្សាកាត់ឬក៏អត់នេះគឺជាមេសាឡាហ៍ដែលយើងឃើញថាសំណួរមីមីក៏មានច្រើនអ្នកខ្លះថាបានអ្នកខ្លះថាមិនបានឬក៏យ៉ាងម៉េចតែធាតពិតរបស់វាគឺខីឡាហ៍អ៊ុលឡាម៉ាជុំវិញបញ្ហានេះមែនហើយឡើយនឹងលើកយកមេសាឡាហ៍ម្ដងមួយម្ដងមួយដើម្បីពន្យល់គ្នាទៅវិញទៅមកហើយនៅក្នុងពេលវេលាចុងក្រោយប្រសិនបើមីតោមានអ្វីជាចម្ងល់អ៊ីនសាអល់ឡោះចាំយើងលើកជាសំណួរមកដើម្បីជួយរំលឹកគ្នាអ៊ីនសាអល់ឡោះគេយើងឃើញថាអ៊ូឡាម៉ាភាកច្រើនយំហូតអ៊ូឡាម៉ាកន្លែងនេះគឺសំដៅទៅលើថាអ៊ូឡាម៉ាភាកច្រើនគឺគាត់យល់ឃើញថាការប្រើប្រាស់មាសនិងប្រាក់ក្នុងការធ្វើគ្រឿងអលង្ការនេះគឺវាមិនវាចេញផុតអំពីការដែលត្រូវជាប់ហ្សាកាត់ពីព្រោះថាគ្រឿងអលង្ការគាត់ចាត់ទុកថាជាទ្រព្យសម្បត្តិក៏ប៉ុន្តែវាមិនគេហៅថាវាមិនវាមិនសម្រាប់ផ្ដល់នៅការចំណេញឲ្យទេរិនចង់និយាយថាអ្វីដែលអ៊ុលឡាម៉ាលើកឡើងចំណេញនេះចង់និយាយថាការណាមាសនិងប្រាក់ហ្នឹងយើងយកមកធ្វើគ្រឿងអលង្ការសម្រាប់បំពាក់លម្អខ្លួនណាអញ្ចឹងវាអត់មានអីដែលទាញយកផលចំណេញពីវាទៀតទេពីព្រោះវាយើងយកមកពាក់យើងយកមកពាក់កងជាកងដៃឬក៏ជាក្រវិលឬក៏ជាកងជើងកងអីចឹងទៅខ្សែកខ្សែអីទៅអញ្ចឹងមានន័យថាយើងមានយកវាទៅជួញដូរលក់ដូរទៀតណាចឹងក៏ថាកន្លែងនេះវាលែងទាញយកផលចំណេញពីវាបានទៀតហើយចឹងយំហូតអ៊ុលឡាម៉ាថាអត់ជាប់សកាត់ទេតែតោងនឹងគ្រឿងអលង្ការដែលយើងធ្វើមកប្រើប្រាស់អានឹងទស្សនៈយំហូតអ៊ុលឡាម៉ាក៏និយាយចឹងចឹងមីតោជួយចងចាំអស់គ្នាថាចឹងកុំអាលចាប់យកអាចំណេញនឹងចាំយើងបន្តទៅមុខទៀតហើយយើងយកមកយកអំណះអំណាងរបស់ពួកគាត់មកមើលថាតើអ្នកដែលថាបានឬក៏អ្នកដែលថាត្រូវជាប់សកាត់នឹងគឺយងតាមអីហើយអ្នកដែលថាអត់ជាប់នឹងក៏យងតាមអីជាងចំណុចនេះដែលយើងត្រូវមេរៀនរបស់យើងណាដោយឡែកអ្នកដែលថាផ្ទុយពីយំហូតអ៊ុលឡាម៉ាមានន័យថាដូចជាអ៊ីម៉ាំសាហ្វីអីអ៊ីម៉ាំហានាហ្វីគាត់ថាក
การนายโยเมียโยพระนี่มาเทือเครื่องอลังกาสำหรับหลุมอคลุนคือเหมือนอายรวยพอดปีสกัดเตะไอ้เนี้ยแต่สนามนี่ตุยไปขังเลื้อเนี้ยดอยซาไอ้ดอยซาเทิดดาวมันบอกวิ่งโยงตามเอาไว้ในจีพอตังคืออัลลอฮ์มันบานใบใจถ้าลุยได้โยมาปลาเมียได้โยมาเทือเครื่องอลังกาหรือกับพระได้โยมาเทือเครื่องอลังกานี้อัลลอฮ์ทานึงอัดจอบสกัดอัดเมียนบังหายเตะแต่นี้อันเป็นบางหายตีจังสำหรับเทศนาเราบอกก่อนอิหม่ามฮานาฟีมันเมนแต่ก่อนมุ้ยได้คือเมียนเช้าอุลามะเช้าที่ได้เล่นอายท่าหนึ่งเลือกไปเชี่ยปราบก็ท่านนั่นคืออัดจอบสกัดตีจังสำหรับจังยังเคยท่าเทศนาปีนี้คือมุ้ยท่าจอบมุ้ยท่ามันจอบเนี่ยท่าท่ามันจอบสกัดตีเครื่องอลังการได้สำหรับปราบปรานี่คือยุมฮุรอุลามะเมียนท่าอุลามะเพี้ยเช้าได้ยุลท่าอัดจอบดอลอิหม่ามฮานาฟีหนึ่งอุลามะมุ้ยจุ่มรวมเซนตีสก็ท่าจอบจังเมียนในฐานที่จะรูปเพียบได้เมียนกาเลือกลางข้อคณีปีนี้คือทมคือปีหนึ่งไงจังจำยังหนึ่งมือทาตาเนี่ยตั้งปีหรือก็เทศนาตั้งปีนั้นก็โยไอมายุงแต่ถ้ามันจบมวยทาจบดูนั่นคือจีไฮพอลแล้วแต่ตัวหนึ่งเมียนคือยังต้องศึกษาโดยที่ไหนมุ่งหนึ่งเชียนโจลกาเลือกลางระเวงระรบบ่าวละมาแต่ถ้ามวยทาจบจากการมวยทามันจบจากการแต่ตัวหนึ่งเครื่องอลังการนี้คือมีการเลือกลางกระทาเต้าสวายโยบใบจมน้อยมนต์หนึ่งสันมนต์หนึ่งเชียนดอลกาไปเพียซาหนึ่งเรื่องหนึ่งใบจมน้อยนี้ก็ทาเตรียมที่อายุลธาเครื่องอลังกาเมียหนึ่งพระเนี่ยคือมันเมียในธาปรสันบาวิ่งมันเมนโยมาเธอเครื่องเปียเตอันนั้นยังดังทางการนักรบแหลกขันคือตรวจสอบสกัดได้อันนี้ยังเย่นี่คือเย่กับไรในโยมาเธอเครื่องเปียเตจังกระทาบัสันจีวิจิเครื่องเปี้ยอันนั้นบานอย่างโจลนครนองไมสาระได้ยิงกับปงใต้เพียสากในนี่ใต้บกกล้าวปีเครื่องเปี้ยโดยเย่ขังดาวมันไม่มาบกครบจำนวนครบแหลกคานบวิคือว่าเย็บตระจอมสกัดเอาเมียนนามวยตระปะได้สายตีนั่นกระทาตระจองจำจำเลยนี่ปีพรัวเมียนแต่สนะได้เลือกลางจิตจราอันโดยจีอุลามะอิบนูอับดุลเบียร์นั่นกอดบานในเยธาว่าอัจมาอูอัลลาซักาตฟิลฮุลีإذا كان جوهرا أو ياقوتا لا ذهبا فيه ولا فضة มีในท่าไอ้กับเพียบอันนี้สมัยรบอุลามะมวยท่าไอ้กับเพียบคือเนี่ยต่างอ้อท่ามันจอบสกัดเต้เครื่องอลังกาประสันบ้าโยกไว้มาเถื่อจีเครื่องหลุมอ้อสำหรับแปะคล้วนโดยจีทบงปิดทบงในเมียนดำไล่ก็ได้เลือกเล่นแต่เมียหนึ่งประจังยึดถักกราวปีเมียหนึ่งประได้ยึดโยเครื่องโดยจีดักลายโยทบงปิดเตาใส่เซ็งแต่เมียดำไล่เนี่ยเข้าปีเมียหนึ่งประนั่งอันนั่งคืออัตราจอบสกัดเตะโยมาเธอเป็นนั่งปัจจัยเรื่องเมียหนึ่งประจีเรื่องมวยได้เติร์นยิงเนี่ยประต่ออันนั่งยิงตระยุลหลายนั่งนะฮัชเชเบนเบิร์สกบานในเย่พองได้ท่าเรื่องเธอเครื่องอลังกากราวปีเมียหนึ่งประโยมาหลมออกลุ่นนี้อัตราจอบสกัดเตะโดยจีใส่ปิดไปยังเคยทำเป็นเมียนดำไหลจึงเมียนดังประมันยังปัญหาจับสกัดเตี้ยนึงตัวใบจีไม่เมียนมากระจอบหรือกระลาขโลปิกประมาณกระรัดมังกระดักน้อยจับสกัดเตี้ยตัวใบเมียนชราประมาณกระดอยตอนนี้เขาคนนี้นะคุณเนี้ยจังบัดเส้นเดียวนึงมอเพื่อเครื่องลมอสำหรับขลุ่นเอาท่าโต๊ะนะครับกอดเปล่าอย่างจีนปิกจีนไอเตอร์ปิกนี่คืออัดอัดหามได้ส่งไปสำหรับมนุษย์โปรกระดอยใต้เบอร์เมียอันนึงคือจับกับหามจังกว่าท่าบัดซันจีกราวปีประหนึ่งเมียหนึ่งประนี้โดยจีบไปจีดกับไว้เซมเซนเดนุได้เครื่องลมอ้อนั้นอัดจอบสกัดเต้อันจังยืนสวายยืนหลังออกนี้ท่าการน่าอัดจอบสกัดเต้คืออัดเราจะแบบหามเต้สำหรับการปราบประหนึ่งจังนี่คือจีเอาไว้มวยได้เตะโต้หนึ่งปัญหาจมลอยตีมวยได้โอลามาบานเลือกล้างดำใบจีเวียงเอาเมียนกาสวายยืนละบานใช่ปะปนแต่ประสันบ่าโยกเวทตะทวยจะจุ่มนุ่นอุตหอนักละอัดลุ่มมีลุ่มไอเต้ปั้นลุ่มปิดอันนั้นจุ่มนุ่นกิกระเลี้ยงตรอบจุ่มนุ่นเซ็งตะหดสกัดเอาไว้ก็ได้เอาไว้แต่ลุ่มดำไม่เราบ่หาลั่นยังยังโยกตะทวยจะจุ่มนุ่นอยู่นะกิกระเลี้ยงจุ่มนุ่นอย่างนั้นหดสกัดดึงเซ็งกิอัดหดสกัดเรื่องบัดดันบาวิเต้เกี่ยวกับการเรื่องจำนวนเสียงอันนั้นคืออาเมียนโจลของขนมกันในนิติจำนวนตีปีได้เตรียมที่อาเมียนกาสไปยนต์มนต์หนึ่งโจดอลปัญหาได้เลือกแรงของปีจากการ
นเครื่องอลังการคือยังตรดังทาเครื่องอลังการเวียนเครื่องอลังการฮาลลเครื่องอลังการฮารัมอุลามะบานเลือกลางทาเครื่องอลังการฮาลลได้เพื่อปีเมียหนึ่งพระอันนั้นยังหนึ่งยี่ขึ้นหนึ่งไปกร้อยใต้เบิกเครื่องอลังการได้เพื่อได้เรื่องเครื่องอลังการได้ฮารัมเพื่อปีเมียหนึ่งพระก็ได้ไว้ยึดตระจอบสกัดจังไส้ตะเครื่องอลังการได้ฮารัมจังยังนะจังไม่ได้ละยีลางเว้นจมในตีปีนี้บะเครื่องอลังการนั่งฮาลลมีหนึ่งพระกระดอยจำยังยีขณีนอเปียแข็งกระดอยแต่บะเครื่องอลังการนั่งฮารัมฟื้นปีมีปีพระกระดอยว่ายึบเต้าแต่จอมสกัดจังเครื่องอลังการฮารัมยังไม่เนื้อคลาเกิดโยมีโยพระโยแต่เธอไปเองตายตายตายเนี่ยอันนั้นฮารัมเลยนะคือฮารัมก็มันเอายังโยตัวปราวีสำหรับผักตายเต้เรื่องเมียหนึ่งพระนี่มันเอาโยแต่เธอเป็นตายหรือก็เธอจานสำหรับด่ามาฮบฮาให้ฮบฮารัมอัดบ้านดิจังอุลามาธาอันนั้นคือจิตเครื่องอลังการฮารัมจังบัดเพื่อปีเมียก็ได้พระก็ได้ไหวเย็บตรงแต่จอมสกัดตอนนี้จมดอยมวยตีดบรักละเกิดโยเมียผู้บรักเมียตระบาลจะบังห้ามในดุนยานี่บัดสันยีก็โยมีมาทึกใส่กอบเปก็ทานนึงเอาเมียเรื่องเล็กๆไงว่าเย็บตรงแต่จับสกัดเฮ้ยอันบานดีไม่คละฮาร์สบอกก่อนฮาลล์บอกก่อนสำหรับกอดเปียเมียปะประยีเรื่องเมียจ้ะฮาลล์บอกก่อนปอนแต่กอดโยมีนั่งแต่เธอจีใส่กอปอนแต่ด่ารูปอุทธารูปปัวทลันในยังเต้าอันนั้นกิจจตุกถักเรื่องอลังการได้ฮารัมจังตุบใบจมัยเปะกระร้อยไปยึบตรงแต่จอมสกัดตอนนี้หลายนั้นไปคงในจังนะอ๋อเนี่ยคลาอัดเติมปันดังตีโยมาเธอกองใดหรือกองไอ้ปันแต่เฟื่องแต่เลือดระบาฮารัมปัวเต่าคลาเธอรูปคลาเต่ารูปเต่ารูปไอ้เต่าพวกเราเวเต่ายืดตุ่มเนื้อเราหดจังบานไอ้เธอรูปดังเต่าเห็นไหมอ่านนั้นคือตุบใบมัยกระร้อยเมียพระอ๋อเด็กครบจำนวนหรือก็บกจำนวนหนึ่งเลยเด็กครบจำนวนไหวเย็บเท่าแต่จำสกัดคืออันเลือกเลยตัวถึงตอนนี้หลายนึงนะรูปเพียบหนึ่งรูปเพียบติใบได้จีรูปเพียบได้ขีดลับขึ้นในนู้คือยกเครื่องอลังการได้จีมีหนึ่งพระนั่งโยตัวเฟือระบาดปราบพระสำหรับตบแต่งครูนสำหรับไอ้เซิงปีกาจำนวนส่วนที่หายจีก็ไล่ได้เท่าไปเพียสากนี้ถ้าตาเท่าจอบสกัดดีก็อดให้ไม่ตายแต่สัวท้าโจจิงเกียนลันแสกอลันนี่เราจอบสกัดหรือกอดจังกลายนี่หายได้ยังเต๋อสับสมใดระบาอุลามะได้กอดหนึ่งเลือกหลังท่าตาเราจอบสกัดหรือกอดหายเอาไว้คลาสจุ่มนอยยงระบากอดนะต่อว่าต่างอันนี้สำคัญยังมือจุ่มนอยยงระบากอดท่าตาจุ่มนอยยงกอดนั่นคือวิมินนะจีบันตูระบาอัลลอฮ์เรื่องจีบิรัสซาระบาอันบีเยงมุฮัมมัดุนสุสลามเจดามจำนวนที่มุ่ยโรเวียงเนี่ยได้ทาเครื่องอลังการเต้าแต่จอบสกัดเอาแต่เมียหนึ่งประอย่างนี้หลังจากเย่เจ้นะก็หลายนี้อุติฮอทำใบกอมันเนี่ยจิ้งเชียนบอกกอดสายกอบอกกอดสายใดบอกกอดจีเมียหนึ่งประนี้บ่าวไปครบจำนวนดอกบ่าววีบัดดันดอกบ่าววีอันนั้นยังใจสกัดยังนั่งจับไปปัตย์บ่ซึ่งจะเครื่องอลังการต่างอ่อนนี่บ่โบกโจกนี่ตื้อเบื่อครบจำนวนในจับสกัดเต้พรุ่งจำนวนในจับสกัดได้ยังทลอมยี่ต่อคณิมาคือตาปีตำลังใบจีปัตย์ปีตำลังใบจีโดยเล่นทลอมตำลังท่าเปียจีเปียตำลังนี่ยังปราแต่สกยังเต้กราวปีนึงเอาเมียนนาจะสดับเต้เปียตำลังเปียจีนี่ก็ปัตย์เล่นไอ้ในยีถ้าปีตำลังใบชีหรือก็ไว้ได้ไม่ทดลองยังถ้าปีตำลังใบชีจอบสกัดนี้เวสมาหนึ่งประมาณกรัมบางอย่างก็จริงจริงมีบางอย่างนะคือไปสปรัมกรัมมีจริงจริงทั้งมีนั่งประสันบางมีนั่งหรือระบบได้ไม่ปราบปรานั่งจีมีจังการน่าเป็นมีจำนวนไปสปรัมกรัมจมูกหนึ่งลอยซอลบกจมูกหนึ่งมีได้ปราบปรามีจำนวนจับไปสปรัมกรัมหลังเลยนั่งจอบไปสกัดตอนนี้หลายนึงนะจังจังยายทานเนี่ยได้ท่าว่าเย็บจอบสกัดเครื่องอลังการนี้บ่เครื่องอลังการนั้นคลุนไอเวียนจำนวนจับไปสักประมาณกรัมตื้อหลังเลื้ออันนั้นก็จอบหรือก็โบกจมูกเนี่ยมีสั่นละแต่ยังติงตกอัดปลาปลาหนุ่มครบไปสักประมาณกรัมก็เตะจอบได้
ตัวนี้อะไรนี่นะแล้วอุตหะโดยมิ่งทำไมก็มันเนี้ยก่อนเมียนเชียนเมียนไอซอมเนี่ยปราปราระบอกก่อนเติมบานตายมาตะลังไงอดอลไปสิบกรัมกรัมมาตะลังจังมาตะลังนึกไปสายสิบกรัมไปยังไงตอนละเปลอาซาลบอกก่อนดูเลือกปีหนึ่งปีหนึ่งโบกโจคนนี้มีในทางสมาร์ทปีตะลังใบจีหรือก่อนเลยอันนั้นจบอ่ะจะกัดตอนนี้มีอะไรนี่นะเมียนเมียนในทางเชียนมาวงนึงให้อาเวอาเซย์อันเมียนอันนั้นก็หาอัดจบดิลูตราแต่จำนวนบวียนั้นจะปีไปสปรัมกรามหลังหรือก็ยืงหาวเพียซาได้ยืงทลอปราทปีตำลังใบจีหลังอันนั้นบันจอบเสียกัดจึงกันหลายนี่เนี่ยได้ท่าเตอร์แต่เจงเสียกัดตัวใบจีโรบอหนังปราปรากระดอยอมนาหำนางจำนวนยุงโรบกอดคือเมียนโดยขังกล่าวปันแต่เนี่ยได้ปุ่งเริงหรือก็ยุลเคยท่าเตอร์จอบเสียกัดนี่เมียนในนาคลาติมวยมัมฮานาฟีทีปีอิหม่ามอะห์มัดรีวายัตคลาสอิหม่ามอะห์มัดก็ทานจังได้ហើយនឹងឧលាម៉ាមួយចំនួនច្រើនទៀតប៉ុន្តែឧលាម៉ាសម័យក្រោយក្រោយនេះគឺមានសេះវិនវើសសេសៃមីនដែលប៉ុន្តែគាត់បូឡាំងអស់ហើយណាអល់ឡោះហ៊ុមម៉ាហ្វ្រីឡូហ៊ុមគាត់បូឡាំងអស់ហើយអញ្ចឹងអ្នកទាំងអស់នេះគឺយល់ឃើញថាជាប់ហ្សាកាត់គឺគ្រឿងអលង្ការខាងក្រោមនេះចំណុចយោងរបស់គាត់អញ្ចឹងសំខាន់ណាស់រឿងចំណុចយោងនេះទី1គាត់លើកឡើងថាហេតុរបស់នបីយើងមូហាម៉ាត់សុសឡាមគឺលោកបានរំលឹកជាលក្ខណៈទូទៅអត់មានបែងចែកថាពាក់ឬមិនពាក់ទេអញ្ចឹងនបីបានបញ្ជាក់នៅក្នុងប្រសាសន៍របស់លោកដូចជាថាហ្វរីកតីរូបុលអុស្រីមានន័យថាប្រាក់កាលណាវាមានចំនួនចាំចាប់ពី200ឌីរ៉ហាំដែលមានស្មើនឹង595ក្រាមគឺត្រូវតែចែកនឹង40អញ្ចឹងនបីថាអានេះប្រាក់ណាប្រាក់ដួងយើងណាមែនមានណាប្រាក់អញ្ចឹងប្រាក់នេះវាស្មើនឹង595ក្រាមគឺជាប់ហើយសក្តិអញ្ចឹងនប៊ីនឹងបញ្ជាក់អញ្ចឹងថាបើសិនជាប្រាក់មានចំនួនប៉ុណ្ណឹងត្រូវតែចែកនឹង40ម៉ាក់ណាចែកនឹង40គឺចង់សំដៅទៅលើថាយក1ក្នុងចំណោម40អញ្ចឹងជាប់សក្តិហើយព្រោះនប៊ីប្រោចចែកហើយទេមួយទៀតថានប៊ីថាឡៃសាហ្វីម៉ាឌូណខំសតិអវ៉ាកិនសដកាប្រសិនបើចំនួនលោហៈធាតុដែលជាមាសនឹងប្រាក់នឹងក្រោម40មានន័យថាក្រោម40នេះនឹងគឺមិនក្រោម40ចំណែកនេះណាគឺអត់ត្រូវចែកទេអញ្ចឹងចង់និយាយថាបើសិនជាលើពីនឹងហ៊ូកុំវាត្រូវចប់ព្រោះនបីអត់បានបែងចែកថាទេអាពាក់ផ្សេងអានុសល់ផ្សេងគឺអត់ទេអញ្ចឹងនេះចំណុចយោងរបស់គាត់ចំណុចយោងទូទៅណាហើយអល់ឡោះជាម្ចាស់ក៏បានរំលឹកប្រាប់យើងនៅក្នុងគម្ពីរអល់កូរ៉ានផងដែរថាបិស្មិលឡាហ៍រ៉ហ្មានឺរ៉ាហ៊ីមوالذين يقنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم ហើយចំពោះអ្នកដែលប្រមូលបាននៅមាសប្រាក់ដែលទទួលបានរិស្គីពីអល់ឡោះនោះនៅមាសនៅប្រាក់នៅទុនយ៉ានេះហើយគាត់អត់ព្រមធ្វើការបរិច្ចាគទាននៅក្នុងបុព្វហេតុរបស់អល់ឡោះទេនោះឲ្យមូហាម៉ាត់ចូលនៅឯងប្រាប់គាត់ទៅថាប្រាប់ដំណឹងសុបាយដល់គាត់ទៅនៅអាហ្សាបនៅតនកម្មដ៏មហាសានជាចាត់អញ្ចឹងមានន័យថាអល់ឡោះមិនបានបែងចែកថាអពៈផ្សេងអនុសល់ផ្សេងនេះឃើញទេឲ្យតែទ្រព្យសម្បត្តិដែលគាត់មិនព្រមបរិច្ចាគទៅតាមផ្លូវរបស់អល់ឡោះយ៉ាហៅយ៉ាហៅថាហ្សាកាត់នោះគឺគាត់ត្រូវទទួលអាហ្សាបពីអល់ឡោះហើយឃើញទេដោយឡែកចំណុចយោងរបស់ពួកគាត់ផងដែរហាឌីសនប៊ីយើងច្បាស់តែម្ដងតើទៅនឹងហាឌីសនប៊ីហើយមីតជួយពិចារណាមើលថាតើនប៊ីថាអញ្ចឹងនឹងវាជាប់សកាត់ឬក៏អត់ហាឌីសទី1ស្ទីអៃសារ៉ាឌីយ៉ាឡាហ៊ូអានហាប្រពន្ធរបស់នប៊ីយើងគាត់និយាយដោយខ្លួនឯងឃើញទេអានេះស្ទីអៃសាគាត់ថាណាគាត់ថាម៉េចដាខាឡាអាឡៃយ៉ារ៉ាស៊ូលុលឡោះសលឡោះអាឡៃវ៉ាសឡាំហ្វារ៉ាហ្វីយ៉ាដៃយ៉ាហ្វាតខាតិនមីនវ៉ារ៉ាកិនមានវ៉ារីកិនមានន័យថានប៊ីសុសឡាមបានចូលមកបន្ទប់របស់គាត់ចូលមកជួបគាត់ស្ទីសាក៏ថាអញ្ចឹងណាថារ៉ាស៊ូលសឡាមបានចូលមកជួបលិនហើយគាត់បានឃើញនៅលើកងដៃរបស់ខ្ញុំនេះស្ទីសាក៏ថាគឺចិញ្ចៀនគេហៅថាចិញ្ចៀនប៉ុន្តែចិញ្ចៀនសេរីមនុស្សចាស់ណាចិញ្ចៀនធ្វើអំពីប្រាក់ជាជាប្រាក់ដែលគាត់ពាក់ស្ទីអេសាគាត់ថាអញ្ចឹងអញ្ចឹងនប៊ីបានសួរគាត់ថាម៉ាហាហ្សាយ៉ាអៃសាអៃសាអានេះស្អីគេនប៊ីសួរប្រពន្ធគាត់ណា
สียสบานใจทาสนะตูหุนนะอาตาใจยานุลากะยาราสูลลอก็ทักยมเทวนี่ยมเทวินเชียนเนี่ยคือดำใบยมหลุมอคล้วนสำหรับราสูลสลัมไม่ได้ก็ตกตายสำหรับใดบกวดจังเสียสักก็ปรามจังก็ละเป็นนบีบานชลายทำไมนบีบานปราบทำไมอาตูอัดดีนะซากะตาหุนนะจังอันไอเมียนไอเมียนจังจะกัดหายนะอันเชียนนะกุลตุขยมบานในเยธาเสียสัตย์ขยมบานชลายพระราสุลธาละอัดบานจังจะกัดเนี่ยยาราสุลละนบีบานประตอปีประหัวฮัสบุกีมินันนาร์เมียนในธาบ่าวนาตอนจังจะกัดได้แบบกรุบกรอนหายปีพลึงอรกาเห็นยังจังสู้แต่จอบไอจะกัดจริงเชียนให้เธอปีประเทียดอันนี้เรื่องอลังการเนี่ยจังเมียนในธาบางแห่งพระในนิจิพอตั้งในบางแห่งท่าคือจอบสกัดบานอวีประเมียนท่าบาสันจะพร้อมใจเตะเวลโม้นั่งตัวบ้านเรื่องนาฬิกาเป็นอัลลอฮ์จะมาใจให้เห็นไหมจังเครื่องอลังการโยงตามหัดติมวยนี้คือจอบสกัดตามมาไว้ในอวีบ้านรุมลึกเตลือสติอิชาร์ดิยัลลอฮ์อันฮะปปุ่นบอกว่าปีพรุ่งอวีโลกมันประเมียนอมพีตอนนักการเตะประสันมาวิอัดเข้าปัตตาสาวิเข้าหนึ่งหายบ้านอวีประเมียนอมพีตอนนักการฮะเดติปีได้บังฮันท่าเครื่องอลังการตรวจจับสกัดฮะเดนี่น้อมบอยอัลโตอันอุมิสลามะกอลัดจึงฮะเดนี่คือมอปิสาบัดมาแนะชมอัลโตให้กวาดบานตัวตัวโปรดเมียนนี่ปีอุมุสลามะได้ชีพปุ่นรบนบีเยื่อมุฮัมมัดอุนสุสลามได้กอลัดเนสไรบานในเยธากุนตูอัลบาซูอัลดอฮันมินซะฮับมีในดักขยมบานเปะในเครื่องอลังการเพื่อปีเมียอันนี้สำนักแต่เลือกไอ้แต่เลือกเอาไว้ได้กอดเฟอร์ปีเมียสำหรับเพื่อจริงจริงเชียนก็ได้จริงเมียก็ได้ได้กอดบันอุ้มเลือกปราบดีเป็นนักกุลขยมบ้านซุนฮะหัวอัลรอซูลุลลอฮ์ท่านโดยที่กลมนอบตรอบได้เมียนดำไล่เมนเตียรอซูลุลลอฮ์ได้เตรียมจบจากการได้ดึกอดฟากอละมาบาลากะอันตุอัดดิซะกาตุฮูฟะซุกกีฟะไลซะบิกันซินนบีทาบิมันแมนจิกุมนอบตรอบได้นะอ้ายพลิกกิดบิกาซะกาตติจังดอราบนาเวดอลจํานวนน่ะจอบซะกาตคือโรนอ้ายเตรื้อแต่เจ็งซะกาตคือมันแมนจิกุมนอบได้บานมาโดยมันจอบซะกาตบ่ติเคยอดจังสมบัยแต่เครื่องอลังการตามระยะหะตินี้คือบังหาญปรับทาเตรื้อจอบซะกาตอะเดติ2นะจํานวนยงของบ่เนี่ยเดทาจะเนี่ยเครื่องอลังการตัวจับจักรได้ไล่ให้ได้ที่ใบได้ที่จุดน้อยยงคือนบีบานเนี่ยสาบัดมาเนี่ยคืออัมพีอัมบินสวายกอดบานในเยธากอดบานลือปีอปุกระบกอดให้อปุกระบกอดนี่บานลือปีจิตตาระบกอดจะจิตตาระบกอดปราบทำไมท่าอันนัมรออะตันอัตตรอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมวะมะอะฮาอิบนะตุนลาฮาจังจิตารบออัมรูนั้นก็ทาสตรีม่เนี่ยบานมาจูบนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมหายกอดปูโกนสตรีรบอกอดมาจูมวยสตรีนึงนะวะฟียะดีอิบนะติฮามะซะกะนะตามะซะกะตานีกอลีซะตานีมินซะฮับហើយនៅលើដៃរបស់កូនស្រីរបស់គាត់មានកងធ្វើពីមាសរាងត្រឹសបន្តិចហ្វកលលហពេលនេះនប៊ីក៏នៅឃើញសួរថានិយាយទៅកាន់ស្ត្រីហ្នឹងណាថាអតុតីណាហ្សាកាតហាហាថាតើអ្នកស្រីឯងមានចេញហ្សាកាតហើយនឹងរឿងកងដៃហ្នឹងសួរអញ្ចឹងណាកលាត់សលាស្ត្រីណាឆ្លើយថាយ៉ារ៉ូសូលអត់ទេឡើយចេញហ្សាកាតទេกอล่ะนบีบานชลายปราบทาอายาสุรุกีอายุสาววิรอกีอัลลอฮุบิฮิมาเยามัลกิยามาซีวาไรนิมินนารินนบีทาตาเนสไรไอเป็นจัดจังออยอัลลอฮ์ทเวกองใดหมอกปีในไงกิยามัดได้ทเวปีเพลิงนรกามาจุมนูหากองใดโกนไซถึงปีนั้นหรือยังไงจริงจริงคือเจสไรท่าไว้ในนบีบานรุมเล็กนี้คือสัตตาจีอาเซบจิตตอนกรรมจมพัวมีประได้สตรีต่างอ่อนนี้หนึ่งโกนสตรีโกนขมิสตรีนี่เปียนี่คือสัตย์บังหางท้า
วสัตตะจีประกาศได้อาซับจังมีนิทาจอมสกัดได้ไล่ขนมจมน้ำสหบัตนบีคือมีนอิบนุมัสอูดก็ทามีนสตรีมเนะบานซูก็อมปีเครื่องอลังกาทาตาตระจอมสกัดหรือก็อดอับดุลลอยอิบนุมัสอูดบานิเจทาเปลนาฮาไอได้วีมีนจุมนวนปีเดียร์ฮะปีรอยเดียร์ฮัมคือสมาร์นึงปรามรอยเก่าสปรามกรามพระนี้คือเตลตาโฮดสกัดเป็นลูกสตรีนุกอดบานิเจทาอับดุลลอฮ์อิบนุมัสอูดในขนมบรรทุกระบอกขยมนี้คือเมียนขมิ้งได้กบเรียแต่ขยมอาเจงโยเวดมันเจงสกัดอัยเวบานหรืออัดบานอับดุลลอฮ์ทาชลายทาบานโฮดสกัดอัยเวเตอร์ขมิ้งกบเรียนดูจะยังเคยทาพอตังระบอกเนี่ยได้ในเยธาเมียพระได้โยมาเธอเครื่องอลังการนี้คือสัตตาจีรบได้จอมสกัดยังเคยหันได้เจ็ดสลายต่างออกนี้โจจมปูนเนี่ยได้ทาอัดจอมสกัดคือยมโหดอุลามะคือกัดยลธาไหมกัดยลธาสรบมาเว้นกัดยลธาเปียธาเครื่องอลังการนี้คือชื่อรบมวยได้วิอันเมียนเตียงยมพอลจมดังบานมาเตียเตจังวิเปรียบานโดยจีอาวโดยจีข้าวเครื่องซ่อมไปแล้วปลาปลาในครองเตี้ยบ่อยยืงจานใบจานฉนังเฮ้ยอะเราบอกปลาปลาเราบ่อยยืงนั่นหมดโตลานไอ้ได้ยืงติงมาปลาปลานั่งอันนั้นเวดโดยอันนึงจังเวอเมียนตะจอบสกัดดีกบันท้ายยืงเคยถ่าสมได้เราบอกเราสู้เราล้อสัสลำจึงมุ้ยในการเลิกล่างเราบอกอุลามะได้ท่าการโยนเคยมาก่อนนะเวอเดียจิมรานั่งเวข้อคนนี้ช่วยนะได้ยืงเคยยืงนะเมียนได้พอตั้งได้บังหายคือหนาบีลูกในเจ้าจอมมัสอาลาคือเรื่องเบี้ยเรื่องประแต่มาดองได้เทวีจีเครื่องอลังการฉันยังเคยเจ้าแสดงท่าเอาไว้ได้ยมฮุรุลามาเลือกล้างยังมันเหม็นประดิษฐ์เอาไว้จากการยุลเคยดอกบกกดเต้ก็ปัตตาเบื่อยังเปรียบเทียบจีมวยหนึ่งฮะได้รับบารอสูลลอฮ์สัลลัมประสาทรับบารอสูลลอฮ์ฮิสซาลลอฮ์ฮะเลวิสลัมคือประกอบจีมันอายเต้าตู้จีมวยหนึ่งประสาทรับบานบีแต่ในเย่ตรังจะมวยนั่งเรื่องไม่สาระนี่แต่มดองคือมันมีไอ้มวยได้เข้าทุกทีมีในทาไปตรังแต่มดองไม่สาระนี่ท้ายเนี่ยได้ทาเลือกลางทากาได้เครื่องอลังการมันจบสกัดนี้คือมีการเลือกลางรบตาบิตาบอินมวยจุ่มนวลก็ทาไปอัดจบสกัดทีเครื่องอลังการอันนั้นการเลือกลางรบกอดนี้ยื่นอัดปัดในสายทีก็ปัตย์เบื่อเปรียบเทียบจมุ่ยนั่งเอาไว้ในจิตประสาทของบอลนบีนั่งนบีไปเจาะพระนี้ยังเคยแต่เขาคนนี้จังโยกละอวียังสรบสักใดมาวิ่งดำไปโยกจมเรือมุ่ยได้ก็เอายังสาวสดายอยู่นะมุ่ยต่างกาได้ปีนหายโบกจมุ่ยนั่งทรัพย์สมบัติได้ยังนอสัลเบาไปครบจมนวลจากการยังใจเต็มไปต่อก็สดายไปไอ้ติดดิติดนะจังมีในทางการนายยังโหดจากการเต๋อไงคราวไอ้บาสันจีวีจิกาตาปกติยังรู้ขลุ่นนะเรื่องเรื่องหลังการนี่นะตอนแต่บาสันจีวีมันเม้นจิกาตาปกติอุตห์ก็ยังมาปาลาสอดตะก้อได้เห็นยังตัวตัววิ่งประสันไปยังโยกตามการเลือกล่างระบายยมฮุรุลามะในทางอัดจอมสกัดเต้ไปยังอัดโบกจิมุยนะเรื่องหลังการยังโยกอัดจอมสกัดยังอัดเจงดีตอนแต่บาไงคราวอัลลอฮ์ถ่ายได้นั่งจอมสกัดแต่เราโซ่ไปเจ้าไอ้เจ้าหายหายยังเมียนปีเลยนะดำไปมาเจงสกัดไปก่อนเมียนตีตอนนี้ก็เลยนี่นะจังจุ่มเรื่องนี่ลันเกิดทายยังกรมกรมนายไอ้บุตรตัวตีปลัวเมียพระได้ยังปลาจิ้งจีนเต้าใส่กอกใส่ไดเต้าได้ยังปลาสำหรับหลวงพ่อล้วนนั่นนะซ้อมรุมมาเวียนนั่งเบียอันเมียนเลือกพี่มาตำลังให้มาตามเกิดมือจังเบื่อมาตำลังเบื่อปีตำลังใบจีหรือก็ไปสปรามกรามนี่เวเจงแต่ปรามหุ่นปรามลิเมียนได้ท่าเบอร์มาตำลังเราลองคล้วนเช่นจะปีหุ่นปีลีนั่งหรือกระทำใบหุ่นนะจ๊ะเช่นเวทติ้งนะนับเป็นดาวละอ้อยเรศกีมายังจะเอาหน่อยเช่นจุ่มเรื่องนี้คือที่จุ่มเรื่องมวยดาวหล่อตัวใบไงคราวอย่างใบเต๋อก็ยังบานพะลาได้ยังอเมียนเปลอเมียนวิบไปได้สไลตีอ๋อจากนี้คือที่เอาไว้ได้ลันสมโจรุนของโครงการนาสิฮัตเตะตัวหนึ่งปัญหาเรื่องจักรในเครื่องอลังการได้อุลามะบานเลือกหลังไอ้โดยซาลันจวบสัญญาจมวยไม่จมนวนดาธาเตอร์แต่เมียนการบ่อสายในขนมเรื่องนี้
จันลันคืนทาเปเปลี่ยนนี่ไฮลันบานกำลังโยธไงนี่สำหรับการบอสลายจุ่มวยหนึ่งใบไม้ท้ายนี่คือจีไว้ไดลันบานบุ๋มเป็นยามานะโดยซาใบบานซูพนองเยียเปปาจีปีใบสัปดาห์มาหายดำใบอ้อยช่วยบอสลายปัญหานี่อย่าจันลันสมบรรจับการนาสิฮัตบอลลันปันนี่ไอตุกอ้อยมีไว้ไดไม่ใครมีสมดูบรรโตตัวมุกที่อัลลอฮ์ลันอาช่วยชลายจุ่มวยหนึ่งใบบานฮะฮะซาวะซัลลัลลอฮ์นบีจีนะมุฮัมมัดีวะอัลลอฮ์ลิวะซาบิยะจมะอินสลามุอะลัยกุมมะเราะห์มะตุลลอฮิตะอาลาวะบะเราะกาตุฮ์